哥，你還你聽𠊎上神堂啦。 毋知人毋閒呢，還親像人上神堂，鐳賺落來先啦。 攏總兄弟姊妹，大大細細行前來，拜基督耶穌个位，佢說講，佢會倒轉來。毋好因為若錢財，你兜儕緊講加下來。毋好因為若錢財，你兜儕哈利路亞！來，自家共手來，自家來禱告。感謝你，主耶穌上帝，今下晝𠊎兜儕相信，𠊎兜儕愛做最好个分你。今下晝𠊎兜儕愛來讚美你，來榮耀你，主耶穌上帝。今下晝𠊎兜儕相信，神蹟有發生在這裡，大訪問有發生在這裡。感謝你，主耶穌上帝。𠊎兜儕恁感恩恁對你，自家來齊齊講哈利路亞！ 哈利路亞！ 阿門！自家來說哈利路亞！ 自家可以講，自家弟兄姊妹聽，講佢聽，耶穌上帝恁惜你。呀，自家上帝公平个上帝啊，佢惜全世界人。上帝恁惜𠊎，講弟兄姊妹聽，上帝恁惜你，阿門。上帝恁惜全世界人，愛佢一條心，也愛有信心。上帝祝福全世界人。上帝恁惜，上帝恁惜𠊎，上帝恁惜你，上帝恁惜全世界人。愛有一條心，也愛有信心。上帝祝福全世界人。自家講，自家弟兄姊妹聽，自家客家人，自家客家人，也愛有一條心。自家客家人愛惜別人，自家客家人愛一心傳福音。上帝也惜自家客家人。上帝恁惜𠊎，弟兄姊妹聽，上帝恁惜你，上帝恁惜全世界人。愛有一條心，也愛有信心。上帝祝福全世界人。自家客家人，自家客家人，也愛有一條心。自家客家人愛惜別人，自家客家人愛一心傳福音。上帝也惜自家客家人，自家客家人，自家客家人，也愛有一條心。自家客家人愛惜別人，自家客家人，自家客家人愛一心傳福音。上帝也惜自家客家人，上帝也惜自家客家人。上帝祝福全世界人，上帝祝福全世界人。哈利路亞！自家來講，上帝惜全世界人。阿門。因為自家拜个上帝，生个上帝，阿門。上帝愛子，耶穌个名字，佢最好𠊎，佢親像𠊎，佢親像𠊎，在哪位个？在十字架，來擔𠊎个罪。3日翻生，到今晡日，耶穌還生。大家一起來。上帝愛子，耶穌个名字，佢最好手舉起來。 因為佢生，憂愁做大日子，因為佢生 𠊎毋會驚 ，𠊎毋會驚，因為𠊎聽見佢看守做大日子。𠊎離忒到還有一息，因為上帝， 因為佢生， 因為佢生，憂愁做大日子，因為佢生。 講出佢麼个你毋會驚 ，𠊎毋會驚，因為𠊎聽見佢看守做大日子。𠊎離忒到還有一息，因為上帝，上帝愛子，耶穌个名字，佢醫好𠊎，佢清淨𠊎，在十字架來擔𠊎个罪，三日八三到今晡日，耶穌還生。 再來，手舉起來。 因為佢生，憂愁做大日子，因為佢生 ，𠊎毋會驚 ，𠊎毋會驚，因為𠊎聽見佢看守做大日子。𠊎離忒到還有一息，因為上帝， 因為佢生， 因為佢生，憂愁做大日子。 阿們。 因為佢生 ，𠊎毋會驚 ，𠊎毋會驚，因為𠊎聽見佢看守做大日子。𠊎離忒到還有一息，因為上帝。 𠊎離忒到 ，𠊎離忒到還有一息，因為上帝。 講弟兄姊妹聽 ，𠊎離忒到還有一息，因為上帝。 哈利路亞！感謝你，耶穌上帝，感謝你！哈利路亞！𠊎在有一世界上，因為你，耶穌上帝，𠊎就係有意思美上帝，感謝你，上帝。弟兄姊妹，𠊎講，可以自家慢慢坐轉去。哈利路亞！自家準備自家心，自家來敬拜。感謝你，上帝！𠊎想弟兄姊妹條心來到你來讚美來敬拜你。哈利路亞！感謝，感謝上帝。 耶穌若寶血，洗淨𠊎个罪。耶穌若寶血，清淨𠊎兜儕。耶穌若寶血，搣𠊎有和平。耶穌改變𠊎兜儕，耶穌改變𠊎兜儕。 𠊎个心 ，𠊎个心清淨，因為若寶血，𠊎生命永在，因為若寶血，𠊎上帝安全，因為若寶血，耶穌若寶血奇妙，耶穌若寶 𠊎个主，耶穌若寶血，清淨𠊎兜儕，耶穌若寶血，搣𠊎有和平，耶穌改變𠊎兜儕。耶穌改變𠊎兜儕。𠊎个心清淨，因為若寶血，𠊎生命存在，因為若寶血，𠊎上帝安全，因為若寶血，耶穌若寶血，奇妙。 啊，弟兄姊妹，自家企起來。 耶穌若寶血，奇妙。 啊，自家企起來。 哈利路亞，哈利。 上帝，啊，弟兄姊妹來敬拜你，上帝，你們有在你，上帝。 哈利路亞，哈利路亞， 哈利路亞， 哈利路亞，哈利路亞。哈利路亞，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 哈利路亞。 哈利路亞！𠊎兜來敬拜你，上帝！𠊎兜來敬拜你！𠊎兜來讚美你，上帝！ 哈利路亞！哈利路亞！哈利路亞！感謝主耶穌，感謝主耶穌，𠊎兜來讚美你，𠊎兜來敬拜你。哈利路亞！𠊎兜唱歌哈利路亞！𠊎兜讚美哈利路亞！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 感謝主耶穌，感謝主耶穌，感謝若个生命，感謝若个愛，感謝若个恩典。哈利路亞，哈利路亞！聖靈，聖靈，膏抹𠊎兜，聖靈，同𠊎兜同在，聖靈有在這裡，聖靈有在這裡。膏抹，膏抹，膏抹𠊎兜。哈利路亞，哈利路亞！恢復𠊎兜个心，醫治𠊎兜个病。哦，醫治𠊎兜儕。感謝主耶穌，𠊎兜渴慕个心，𠊎兜有渴慕个心，來讚美耶穌，來榮耀主耶穌。哈利路亞！大自家來讚美，大自家來榮耀主，自家來敬拜主，自家一條心來讚美佢，自家一條心來敬拜佢。哈利路亞！基督在這裡，耶穌又在這裡，聖靈又在這裡，佮自家同在，聖靈又醫治自家。哦，拉巴拉呀，拉巴拉呀，拉布，哈利路亞！𠊎請自家帶領聖餐上這裡，帶領聖餐上這裡。哦，拉巴拉呀，拉巴拉呀，拉巴，感謝若个恩典，感謝你主耶穌。哦，拉巴拉呀，拉巴拉呀，拉巴，希那瑪拉呀，拉巴拉呀，拉巴，希那瑪拉呀，拉巴拉呀，拉巴。哈利路亞，哈利路亞，感謝你主耶穌。感謝若个生命，感謝若个犧牲。哈利路亞！感謝你主耶穌。𠊎兜感謝你主耶穌，你惜𠊎兜，你來到世間出世，犧牲若个生命， 阿們。 為了𠊎兜每隻人，相信你儕得到永遠个生命，透過若个寶血，清淨𠊎兜个心中，𠊎兜心中得到清淨，得到恢復。透過若个鞭傷，𠊎兜个心中也得恢復。𠊎兜个病也得到好。今當晝𠊎兜感謝這个餅，這个酒，就係表示主个身體佮主个寶血。感謝你，主耶穌，在耶穌基督个名，𠊎兜感恩，𠊎兜禱告，自家講阿們。 阿們。 那，兄弟姊妹去發這个。 耶穌若寶血洗淨𠊎个罪，耶穌若寶血清淨𠊎兜儕，耶穌若寶血免𠊎有福氣，耶穌若變𠊎兜儕。耶穌改變𠊎兜儕，𠊎个心送分主耶穌，感謝你，主耶穌。哈利路亞！兄弟姊妹們，自家擎䟘這个餅來，在這个正手擎䟘來，自家來聽上帝个話。𠊎當日傳分你兜个，原係從主，就係主耶穌定賣个夜，拿起餅來，感謝了就破開，佢講：「拿來食，這係吾个身體，為你兜破開个。你兜應當愛恁樣做，為了紀念𠊎。」兄弟姊妹，你相信這个餅表示主耶穌个身體，佢犧牲，打到散散綿綿，佢个鞭傷醫治自家个心中，係自家相信，自家來講阿們，自家拗包來食。自家齊齊拿䟘這杯來。食後佢也照樣拿起杯來，講：「這杯係用吾个血所立新約。你兜每輪食个時候，愛恁樣做，為到係紀念𠊎。你兜每輪食這餅，食這酒，係表明主个死，等到佢來。」兄弟姊妹們，主耶穌个寶血流下赦免自家，自家變有感个心，來到天父面前，喊佢天阿爸、天父，係兄弟姊妹相信，用自家个信心來講阿們。自家齊齊來飲。自家來讚美，自家來感恩，自家感恩主耶穌个寶血，主耶穌个生命，主耶穌个愛，佢惜自家，佢犧牲自家。感謝佢，自家感謝佢，自家來感謝佢，自家來讚美佢，自家來讚美講哈利路亞，哈利路亞，哈利路亞。大家來講哈利路亞分佢，因為上帝惜自家，這个生命來到世間，死在十字架，犧牲，為了自家得到永遠个生命，佢做了分自家，自家就愛打開心來接受佢，打開口，信任佢，透過佢个鞭傷，一切个病，一切个痛苦，一切个逼迫，一切个煩惱，佢个同在，帶自家得勝。路亞，哈利路亞，加一遍，哈利路亞，哈利路亞，加一遍。哈利路亞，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 路亞，哈利路亞，路亞，拍手分自家个主，𠊎禱告，攏總在這肚个，有接這个聖餐，佮有用這个信心去接个，在耶穌基督个名，麼个病都好，若腳痠軟，若心中裡有痛，有胃病，有麼个病都好，若有你的有血，攏總透過耶穌个全能，這个大能，佮你打發，醫治你身體得到健康，神蹟發生，神蹟發生，你用信心去接，用信心去接，佢醫治你，佢恢復你个病，麼个病都好，佢全能，佮你打發，透過佢个鞭傷，你个身體得健康。感謝你主，今日當𠊎兜愛聽一段見證，你膏抹若个子女傳這个見證，然後𠊎兜愛聽若个話語，你膏抹僕人傳若个話，膏抹攏總若个子女接若个話，分𠊎兜好好个耳空佮𠊎兜同在，好好个心來接若个話，因為若个話能夠帶𠊎兜去得勝，帶𠊎兜去勝利。在耶穌基督个名，𠊎兜感恩，𠊎兜禱告，自家齊齊來講，阿們！自家講哈利路亞！ 哈利路亞 ！𠊎得勝！ 𠊎得勝！ 哈利路亞！耶穌惜𠊎！哈利路亞！吂有錯之時，今日背後正手做票看，啊，你又來𠊎恁自家。阿們！請坐，攏總兄弟姊妹。那，今當晝自家有別別个人客，這巴生轉个，那，佢叫家屋裡底，佮佢媽个，佢媽兜个兄弟姊妹兜裡底，佢愛上來講一段佢个見證。那，自家來拍手接佢上來講佢个見證。再拍手，毋好恬。Shalom，大家个兄弟姊妹，再拍手分主耶穌，係啊，係啊，大家个兄弟姊妹，今下晝𠊎試著恁歡喜，做得來見證榮耀主耶穌个大名。感謝牧師、pengurus pelayan分𠊎个時間。𠊎吂還吂見證，𠊎介紹下先。印尼話講，tak kenal maka tak sayang，係哦？Ya，𠊎个名安到俊平啊。Ya，今下晝有𠊎阿姆，ya，𠊎爸、𠊎媽，哈，𠊎哥，ya，𠊎老婆這位無講到吼。過了兄弟姊妹，再拍手分上帝。係啊，𠊎有四隻細伙，ya，三妹一倈，ya。𠊎頭大妹，過了第三妹妹哈，佢出世日子係25號12月，剛剛係麼日？兄弟姊妹有知哦？啊，Hari Natal，上帝分𠊎兩隻聖誕妹。Ya，拍手，ya。啊，ya，ya。往隻拜六哦，毋係禮拜哦，𠊎阿姆領洗，ya。Baptis哦，番話講吼，𠊎試著恁感動到。再拍手分主耶穌上帝。Ya。啊，𠊎老婆，𠊎細伙，喊親該下，佢上聖堂。𠊎還吂上聖堂。因為，哦，牧師，還有牧師來𠊎屋下，該下佢兜上聖堂，𠊎就講，牧師講，來屋下biasa咯，啊，besuk啦吼，啊，過了，佢講，俊平，禮拜日，你同你老婆上聖堂啊？上聖堂？𠊎聽得到，上聖堂？𠊎係毋曉哦，吂曉哦。因為呢，𠊎恁多生事做啊。啊，過了，𠊎講，𠊎上聖堂，仰般形了吼，哎喲，吂曉，𠊎屋下人喊親都吂信主，𠊎仰般曉上聖堂？牧師吂曉。啊，OK，該牧師咩？佢問𠊎老婆咯，你老公無來哈？佢恁齧皮，毋知有恁齧皮嘛，毋知啊。𠊎老婆仰般講？啊，毋記得了哈？佢吂曉恁毋客氣啊。啊，今晡日啦，吼。啊，𠊎都袂曉哈，係無？這因為著上帝，再拍手分上帝啊。Ya，啊，有一日呢，啊，哦，你講到因為𠊎恁毋客氣吼，ya，𠊎兄弟姊妹喊親都吂上聖堂，𠊎有一日哈，𠊎得到病啊，ya，𠊎毋知做麼个哈，心肝盡毋定啊，屋下都該得為該亂啊，係啊，該个細伙咧，屋下pokoknya，摎共樣啦，係咯係啦。Ya，該蹶上蹶落啊，該亂上亂落啊，心肝毋定，該細伙講，咦，恁得人驚，該細伙還驚𠊎啊。𠊎妹佢講，這毋係爸爸佢講吼。然後呢，過了𠊎老婆，係在海在𠊎老婆聽吼，佢有喊个牧師，牧師無多人，佢都牧師你禱告啊，騙毋知當麼个，該屋下咯，麼个樣煩亂啦吼。啊，毋會講恁長啦吼，哈个。啊，都煩亂。該日日叫禱告哦，禱告啊，啊，𠊎老婆喊牧師，𠊎講了了啊，然後過了𠊎上神堂，上神堂講𠊎領洗，到今晡日無發生過。這个問題，因為麼儕啦？因為咯，主耶穌恁惜𠊎，呀，拍手分主耶穌。𠊎講主耶穌个大名，呀，因為主耶穌係自家个盼望，因為主耶穌自家个全能，因為主耶穌係自家个救主，無有講無可能。係自家相信耶穌上帝，自家客家人愛相信主耶穌上帝，啊，上帝祝福大家，呀，𠊎愛讚美一條，無有講無可能，主耶穌恁惜你，自家來講啊，因為主耶穌个愛，呀，恁大對𠊎兜儕，呀，耶穌上帝來祝福你兜儕，若个子女，若个子孫。 哈利路亞！哦，耶穌若个愛，恁大對𠊎兜儕。耶穌上帝來祝福𠊎兜儕，个子女子孫，个子女子孫，𠊎兜感謝你，上帝祝福𠊎个身體。無有講無你，永遠在𠊎个心裡。快樂又歡喜，自家相信耶穌上帝。自家子孫，永永遠遠，上帝祝福你。 因為麼个啦？ 因為上帝傳出這个話語，無有講無可能，係相信耶穌上帝。 呀，自家記得自家客家人啊，無有講無可能。像今晡日，呀，𠊎乜會能夠信主，𠊎就恁感動到，𠊎朗誦這聲歸來哩，因為麼个啦？啊，主耶穌恁惜𠊎兜。呀，再拍手，自家企䟘來，自家齊齊來唱。 哦，上帝常在心，耶穌上帝來祝福𠊎兜儕，个子女子孫，个子女子孫，𠊎兜感謝你，上帝祝福𠊎个身體。上帝个話語永遠在𠊎个心裡。 快樂又歡喜， 快樂又歡喜，自家相信耶穌上帝。 自家子孫永遠祝福你，上帝。 上帝祝福你。 齊齊講，因為麼儕啦？ 因為上帝傳出這个話語。 無有講無可能，係相信耶穌上帝。 係相信耶穌上帝。 快樂又歡喜， 快樂又歡喜，自家相信耶穌上帝。 自家子孫永永遠遠，上帝祝福你。 上帝祝福你。 無有講無可能。 無有講無可能，係相信耶穌上帝。 再講一次，無有講無可能。 無有講無可能，係相信耶穌上帝。 再講，無有講無可能。 無有講無可能，係相信耶穌上帝。 拍手分主耶穌上帝。哈利路亞！ 世界講，呼！萬歲，呼！阿門！得快樂！無有講無可能，子女子孫永遠上帝祝福佢。阿門！這花生轉，聽𠊎个命令勢，佢兩兄弟，帶佢个婦道人，飛遠轉，聽𠊎个命令勢。往擺𠊎个班隊，佢个屋下傳耶穌，看到吂曉吂曉，但係對於上帝，每樣都曉。阿們。那，大家講哈利路亞！請坐，請坐。感謝主，感謝主。有歡喜有快樂。哈利路亞！那，有歡喜有快樂，準備正若个心中个耳空，接受上帝个話。那，大家放好接啊，開一个經節，Ibrani 11第6。Ibrani 11第6，希伯來書11第6節恁樣講到：但係無信心，無可能上帝合意。所以自家愛來上帝，自家愛相信上帝有。自家愛用信心來到上帝个面前，上帝正曉合意。阿們。𠊎相信每隻自家兄弟姊妹今當晝來到這，因為到自家有信心。阿們。自家有信心，上帝合意。阿們。拍手分主耶穌。因為到每隻人來到上帝，一定佢愛相信上帝有，然後上帝分自家工價，上帝祝福自家，有恩典好得。阿們。那，這个問題都係仰般，時常自家在這生活裡行到，有人傳分自家聽主耶穌个恩典，有人傳分自家聽主耶穌全能，有人傳分自家聽主耶穌能夠做神蹟。但係，時常自家愛來主耶穌，愛等人來，別儕來就打開心來相信，時常恁多東西攔自家，係無呢？第一，這个邪靈佢毋願自家來到主耶穌个面前，這邪靈毋甘願自家來相信主耶穌，突突跌跌佢用各樣各樣个方式，來讓自家个信心無忒。係無呢？然後佢用各樣各樣个人來攔自家毋好來到主耶穌个面前，係無呢？這个各樣各樣佢攔自家个腳步，毋好踏到來聖堂，毋好打開口，毋好打開自家个心來相信耶穌，突突跌跌个攔自家。然後還有自家單儕个思想攔自家。因為到麼个呢？自家个思想，自家个心中裡試个，哦，𠊎兩擺毋係了，哦，又還有各樣各樣自家自空大傳下个，傳下各樣各樣个方式，會攔到自家毋曉相信主耶穌，係無呢？但係今當晝𠊎講攏總兄弟姊妹聽，係講若个心中，若个心係講穩，若个心就穩在耶穌裡底，你敢跳過去，你敢穿過去，你一定來到主耶穌，一定自家得救。阿們。因為到十分多愛攔自家毋好來到主耶穌个面前，毋好相信主耶穌。第一，自家个思想咩啥？各樣各樣自家當過自空大傳下个方式啊，各樣各樣个啊，𠊎毋使講明白，攏總有分明眼。還有自家个兄弟姊妹也會攔，還有个親戚朋友也會攔，還有自家个婦道人、自家个丈夫，儕嘛會攔自家，毋好分自家來到主耶穌个面前，毋好分自家相信主耶穌，係無？𠊎聽一个見證，有一隻阿哥愛相信耶穌，因為佢聽到耶穌，佢愛相信。但係佢个婦道人，你也做耶穌也做𠊎樣。你做耶穌，你轉來屋下毋好食𠊎飯，毋好落屋下都共𠊎共下睡。衝啊！衝啊！但係佢毋會毋見忒這永久个，佢謙卑，佢穿過去，佢來聖堂，來尋主耶穌。門背使咩？門背使，無好食你無好食，但係主耶穌毋識看你無好食，一定佢摎你同在，一定佢照顧你，一定佢保佑你。生在這个信心，敢穿過去嗎？你个腳步敢謙過去嗎？阿們。麼个東西都攔忒，因為無有講無可能，對有信心个人。阿們。無有講無可能。Asal自家敢穿過去，你日日還本本講穿過去kan？係無呢？每隻人敢穿過來到耶穌个面前，敢穿過，相信耶穌係若救主，係若上帝，你得到永遠个生命，你得到平安，得到佢最好个恩典。世間你可以無得到，眼中你看个，但係自家得到个無看到永遠个。阿門。攏總看得到个，暫時个。你無看到用信心去看个，永遠永遠有个。阿門。兄弟姊妹，相信愛敢穿過去，麼東西攔自家毋忒。阿門。哈利路亞。第一，自家愛仰般人，自家愛曉穿過去，自家愛曉得到上帝个恩典。第一，就係愛有謙卑个心。但係呢，愛有謙卑个心呢，謙卑个心意思毋會大條，毋會上當个印尼話講。係講自家無謙卑个心，人家來傳分自家聽耶穌，講耶穌个愛，自家無謙卑，哼，也毋係輸。大條人，𠊎有了，毋使你耶穌了。𠊎強了，頭路正正了，工作正正了，毋需要你耶穌了。係無啦？該就係安到無謙卑，盡佢个能，盡佢个強，係無啦？都安到大條。大條个人，盡佢个強个人，佢个心毋會接受人个傳出分佢个最好个，也毋會人教，也毋會聽人行，毋會聽人教吧，毋會聽人入人个，人教佢好个，攏總盡佢个強，該就安到無謙卑个心。阿門。自家看路加福音19第2節。自家愛來耶穌个面前，愛穿過去，愛有謙卑个心。但係呢，有謙卑个心，人家一下來自家个屋下，來到自家个面前，傳分自家聽主耶穌个方面，自家有謙卑，打開心，自家愛聽，心愛聽，耳空愛聽，落自家心中，一定自家得到佢个恩典。路加福音19第2節恁樣講到，該有一隻人安到撒該，ya，佢都係pungut cukai，安到收這pajak个方面个人，佢都係一隻人恁有錢个人，係無呢？有錢个人，就算佢恁大條，收pajak个人，該時期在該以色列个，一定分該以色列人惱，因為該時期佢收pajak，佮這羅馬兵共下合作，坐到人惱佢，係無？了這下𠊎先愛用來收你兜pajak，黏黏收到分別族人管理，像往擺荷蘭時管理樣人，𠊎收pajak，你兜人民一定惱𠊎。這撒該就樣人，往擺佢收pajak，𠊎知道有貪污無貪污，𠊎都無恁分明，因為該時期𠊎無在該。聖經都講，都佢恁有鐳，有鐳个人，biasa kan恁會恁大條，收pajak个人分人惱，生佢死哦佢，分人惱佢毋敢麼个，毋會聽人个話。但係，這个聖經講，自家去看該一段，在這个第3節恁樣講到，該日時佢聽到耶穌打佢个首都个歌，佢聽到，可能佢會恁樣就聽到耶穌全能个主，耶穌能夠做神蹟，耶穌恁厲害，佢聽到，恁大人乜知，這聖經講耶穌一出門，叫大陣人，係無呢？生啊，𠊎一下出門乜叫大陣，tapi𠊎毋係耶穌啊。佢兜講𠊎叫彼得。叫大陣，叫大陣來講，也這撒該都矮人，恁矮，恁矮个看耶穌，佢都看毋到。那謙卑个人，謙卑个人佢聽到耶穌，恁多人發耶穌，佢心中肚裡有隻謙卑个心，佢愛看，愛聽耶穌，看耶穌仰般人个人。佢恁矮尖毋到來看，可能佢矮矮恁多人，但係矮人，人家講，矮人係無啊，人家講个矮人多心思，這心思都強吼，這心思都強吼。但係呢，佢看毋到，佢先走，走過那有頭樹，佢走上樹頂去看啊哈。看到耶穌，耶穌行到該看到，會有猴，毋係猴，會有Petrus，毋係Petrus，意思Petrus，該毋係若位，你下來，該Sakius个位。有Sakius个等，Sakius下來樣，順順下，這安到有謙卑个心，願看耶穌，願意耶穌。攏總兄弟姊妹，𠊎相信你兜往擺自家毋係信耶穌，但係自家也聽到耶穌个好消息，聽到耶穌个福音，自家有謙卑，有打開心，今當晝有你坐穩。係無呢？這Sakius，佢打開佢心，耶穌講：「下來，今當晝，𠊎愛若屋个歇夜。」今當晝，耶穌愛落你自家个心屋裡歇夜。有了在這肚了，因為自家打開了心，佢落了自家个屋裡，心中肚裡个屋。阿們。所以自家這社會裡歇到，愛好好行這个上帝个命令，因為主耶穌聖靈落自家个心中裡底，這兜係主耶穌个屋。阿們。講若隔壁知，心中裡毋好多不安，心中裡毋好多毋甘願，心中裡毋好多發性，較邋遢，心中裡毋好毋曉原諒人，較邋遢，掃淨來，聖靈裡肚歇。阿們。哈利路亞。那，這矮人走上去，耶穌講：「下來，𠊎愛去若屋个歇宿。」哇哦，這个Sakius受這个pajak人分人惱，但係耶穌惜佢，所以今當晝自家个信心敢穿過去，敢謙過去，來相信耶穌，毋使驚外邊人惱，asal耶穌惜你。阿們。耶穌惜這个Sakius，耶穌講：「你得救，全家得救。」看今當晝，攏總愛打開心，耶穌惜每隻自家人。哈利路亞！拍手分自家个主耶穌。那，謙卑个人，大大有盼望。謙卑个人，大大得到上帝个恩典。謙卑个人，得到上帝永遠个生命个救自家。但係呢，因為自家有謙卑，自家愛人教，愛人講，愛人話，自家會接受。係大條个人，你講了佢不壓，係無呢？佢毋會聽，佢會教自家路。所以自家愛謙卑，自家一定得到上帝个恩典。像這Sakius樣人，恁多人惱佢，但係佢謙卑，佢相信，佢看仰般認耶穌个人，表示來講，佢心中肚裡佢恁認耶穌了，看仰般認人。𠊎相信你坐穩sama都恁認耶穌个。阿們。上帝祝福自家，阿們。哈利路亞。第二，仰般人提升謙卑？第二來講，自家愛有一盼望在上帝裡面。有盼望，一定有前途；有盼望，一定有得到上帝个恩典；有盼望，一定得到上帝最好个恩典。阿們。哈利路亞。那，這路加19第3、第4節，跟這个Sakius，佢用功來走進去。但係佢走進去呢，愛看耶穌呢，因為到佢心中有一盼望對耶穌。𠊎遇到耶穌，𠊎愛有一盼望愛遇佢。聽人講耶穌恁厲害恁強，𠊎這恁多人惱𠊎，讓𠊎受pajak，恁多人惱𠊎，恁多人毋愛𠊎，毋suka𠊎。𠊎有一盼望對耶穌，博耶穌惜𠊎，對耶穌惜佢，阿們。因為耶穌惜全下人，阿們。哈利路亞。那，佢就用功，有盼望个人，大大有用功，有盼望个人，大水攔自家毋核，愛來遇耶穌，係無呢？有盼望个人，麼个攔自家毋核，自家愛來上帝个面前。有盼望，佮有謙卑个心。你看，老婆問自家，老婆較肚食佢煮个飯，毋怕，無相干，係無呢？無好見肚睡，無相干，佮耶穌共下睡，阿們。哈利路亞。𠊎聽這見證，𠊎个心肝肚，你細心肝肚，你試落會出目汁去哦。這个信心，你都係也都真大相愛到耶穌哦。哪儕敢樣做个？𠊎試落你都講200儕，你的確會一儕敢樣做啊？係無呢？有啊，恁有敢个啊？有哈，tapi各儕各儕个方式毋相同，係無呢？那你兩位聽佢姆領洗，佢媽媽領洗，佢敢飛啊轉，𠊎係細女啊，係無呢？毋怕犧牲這錢，最重要，佢看佢姆領洗，係無呢？佢姆得救，哈利路亞！拍手分主耶穌。有盼望在耶穌个方面，有盼望个人，自家愛用功來去歇，來去做，來去到上帝个面前。有盼望个人，像這个撒該矮人看毋到，tapi佢用功尋這个路線來去，來去認耶穌。對對，佢个思想恁好，上頂高來看，無人知个到，係無呢？那所以自家有耶穌个人，自家有盼望。哈利路亞！有盼望个人，毋會吂灰心。可能這个撒該分人罵，分人嫌，你矮人，你𠊎仇人，仇巴約，你等人鬧，你對𠊎，對自家以色列人民恁壞，你仇巴約，仇人鬼鬼。Tapi佢毋會灰心，佢毋會不安，毋會憂愁。但係呢，因為謙卑，佢有盼望在耶穌基督个方面。所以頭先𠊎講，自家心中肚裡，毋好放佢有惱，毋好放佢有灰心，毋好放佢有痛心，毋好放佢有惱人。但係呢，撒該下來，𠊎愛若屋歇。但係自家心肝肚毋好放這兜垃圾，這兜垃圾欸。耶穌聖靈愛落自家心中裡歇。阿們。所以打開來，搣淨淨个心肝，毋好有垃圾。哈利路亞！第三，放吂吼，啊，5點幾多吂。第三，愛敢對付一切个冒險。來耶穌个面前有冒險無？有哪？這撒該愛爬在雲高上樹，佢搭下來去哪？毋係啊，都半條命，係無哪？搭下來，無係佢敢對付一切个冒險。像該有阿哥樣个哪？你坐耶穌，坐𠊎个老婆講，坐耶穌有冒險，無落見到水。有冒險眼。還有，你信耶穌，自家團結。還有間，你信耶穌，莫講个兜兄弟姊妹團結，還有樣人兜。信耶穌有冒險，但係自家个信心敢穿過去，敢跳過去，耶穌有同在，一切个同在，佢帶自家去得勝，佢能夠無錯，這个人放自家有冒險个，一時佢更加強下來到耶穌个面前，相信拍手。𠊎相信自家每隻也有時分人罵，分自家个子女嫌，分自家兄弟講，信耶穌信到牙牙也有，哩哩該該哈，啊，哩哩該該，麼个有人家講个，該係冒險，tapi自家敢接受這个冒險，自家能夠看上帝个神蹟。阿們。因為上帝，佢个福音講，佢个話講，𠊎毋識離開你，毋識放忒你，berarti表示講，時常佢个同在，你冒險也好，佢佮你同在，你歡喜快樂也好，佢佮你同在。阿們。哈利路亞！主耶穌毋識離開過自家。哈利路亞！你看，佢啊，這个撒該，路加19第4，佢講佢走，超過佢兜儕走到面前，爬這个pohon ara，爬上樹，該毋冒險啊！還係亂亂愛看耶穌吧，該班啊就係得把去問啊，該乜冒險啦，哈？那每隻自家乜有个冒險信耶穌，分自家兄弟毋suka了，分自家个屋下人毋suka了，但係自家毋使驚，asal耶穌suka自家，就贏過你一切。拍手分自家个主耶穌。成日有兜丈夫毋suka自家了，係無呢？有啊，啊，對對，有啊，个丈夫毋suka自家信主个。啊，有兜佢講啊，每日信攏信攏，个衫褲包袱包恁嘿，敢有？但係自家看，這時間一個真行真行，佢講佢若包袱包恁嘿，佢敢來到聖堂領洗，上帝奇妙，阿們。好搞欸，主耶穌全能好搞欸，𠊎無辦，毋係，點鬧，點點講耶穌，耶穌，𠊎點面前个地圖个，連耳空信心從聽你來這話，門背佢兜盡猛發耶穌，每輪上我聖堂發耶穌，𠊎地圖个菜，有耶穌，有耶穌，講𠊎出去頂个攤阿公个講。但係自家越惡，越反對，耶穌越會揸自家。阿們。所以看若隔壁个若老公，若丈夫，或者若个老婆，會嫌自家講，把包袱去了，點點聖堂聖堂。那你去樂見肚禱告，像若我這樣个樂見肚禱告。耶穌扎你哈，tapi耶穌扎佢來，係做牧師也係做信主人，𠊎都毋知哦。Biasa耶穌係分最好个哦，係無呢？愛準備正啊，係無呢？佢講派你，你啊，比方你禱告，你老公吂來聖堂，你禱告，佮耶穌討，耶穌講好啊，耶穌派佢去別隻地方，無人个地方去傳福音，你準備好吂？𠊎敢講有冒險，信耶穌係無呢？你禱告乜有冒險？𠊎相信，若我這也毋係𠊎李當國去人講道啊。啊，啥啊，憑信主就了，悔改就了。但係耶穌分自家一定最好个，係無呢？好彩毋會定派去分非洲呢，係派非洲呢，這都忒難。佮主耶穌討分最好个，像佢家屋下个，較細伙，老公派去非洲，毋知會定冷門釣到無？主耶穌分自家最好个，阿們。那兄弟姊妹，透過這三個，𠊎也講短短，因為時間个方面，自家敢對付一切个冒險。冒險麼个？人講个話，人嫌个話。敢對冒險人，無退步，前進，係無呢？恁樣你講麼个前進？敢對付冒險个人，毋會驚這世上社會人講自家，哈？敢對冒險个人，無佮同意這社會个做出个方式。因為自家信主，自家乜對冒險。因為社會个方式，佮自家信主个方式，撇撇毋相同。社會係仰般，自家信主毋好仰般，乜一個冒險，係無呢？攏總冒險，自家愛敢對付，敢穿過去，一定自家得勝。哈利路亞！敢對付冒險人，自家个信心一定毋會搖動。阿們。所以，愛多多聽上帝个話語，自家个信心毋會搖動，信心毋會搖動，一定能穿各樣各樣个問題。哈利路亞！請到困覺鼓掌來，就係到這為止，今當晝个聚會。那，見證也聽了，唱歌也聽了，恁好聽哈？今下，經節个道理也聽了。那，有一個，下禮拜六記得，下禮拜六去到麼日子，兄弟姊妹？8月半哈。啊，信主人好8月半啊？當然好，啊，啥毋會反對到上帝个經節个命令，8月半，自家來慶祝食糕餅好無啊咧？ 好。 啊，你標準好，你都，但係無想到這甜甜這。大家食一滴一滴啊，甜甜，麼个慶祝自家大家屋人，自家有交合交通，自家有歡喜，有快樂。阿們。請大家起來拍手分主。講一個別聽，下禮拜日無來了，有節目。哈利路亞！ 上帝，𠊎真真愛你，係無你， 係無你，𠊎真真無意思。上帝，𠊎希望你，若話語感動𠊎个心裡。 上帝，𠊎真真愛你。 上帝，𠊎真真愛你， 係無你， 係無你，𠊎真真無意思。上帝，𠊎希望你，若話語感動𠊎个心裡，若話語照光𠊎，若个光牽帶𠊎，𠊎愛跈若个路，跈主耶穌个路，若話語，若話語， 若話語 照光𠊎，若个光耶穌个路。加一遍來，若話語， 若話語，若話語， 照光𠊎，若个光牽帶𠊎，𠊎愛跈若个路，跈主耶穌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 个路，耶穌个路。大家拍手分个主耶穌，全能个主，感謝你主耶穌，今當晝个話，講到𠊎兜有謙卑个心，有隻盼望在耶穌基督，有敢个心來對付一切个冒險。𠊎相信𠊎兜有樣个心，𠊎兜能夠跳過去，𠊎兜个信心能夠穿過去，因為上帝摎𠊎兜同在，聖靈摎𠊎兜同在，帶𠊎兜去得勝，帶𠊎兜去得勝利。在耶穌基督一定有盼望。今當晝僕人禱告，攏總兄弟姊妹有問題个，上帝摎你同在；有病痛个，上帝醫治你。麼个病都好，透過佢鞭傷，身體得健康。 阿們。 感謝你，主耶穌，在耶穌基督个名，𠊎兜感恩，𠊎兜禱告，自家齊齊來講，阿們。拍手分主耶穌。請坐轉去。那兄弟姊妹們，可能會有新來正第一日來个，你毋係別人，在耶穌裡面自家共下，兄弟姊妹，阿們。那遠遠來聚會个，上帝也祝福自家，自家來聽報告。 今下時間自家來分奉獻，弟兄姊妹奉獻入來信封肚去，散會之時，弟兄姊妹奉獻入轉箱肚去，在背尾个。送愛有人同工恭喜你兜儕9月份生日快樂，長命富貴，上帝祝福大自家。拜二24號9月2024 3點，在自家聖堂裡有領洗，大自家愛領洗儕，可以聯絡摎自家同工，該下散會時。客家聚會每隻拜六4點，青年少年聚會每隻拜六6點半暗頭。自家聖堂有兩輪聚會禮拜日，第一堂9點，第二堂6點暗頭。上帝祝福大自家。 哈利路亞！拍手加一輪分主耶穌上帝。𠊎相信自家攏總得到上帝个福氣了，阿們。見證也聽了了，話語聽了了，阿們。兄弟姊妹落門時候，大家每一隻這个聖台，𠊎分兄弟姊妹時間來入入奉獻。假如係入好，𠊎請兄弟姊妹起來。自家徛，自家奉獻。感謝你，主耶穌上帝，代表𠊎兜儕个愛，𠊎兜惜主耶穌，𠊎兜帶𠊎兜个奉獻分主耶穌。主耶穌來親像這个奉獻，使到𠊎兜儕用這个奉獻，曉做主个工作，曉來榮耀主。感謝你，主耶穌上帝，這下來自家來結束這个聚會。哈利路亞，哈利路亞！感謝你，主耶穌上帝，𠊎兜儕相信，若个話語永遠在𠊎兜个心中肚。 阿們。這个平安快樂，有佮𠊎兜儕同在。今下，該一堂𠊎兜儕一轉，來，兄弟姊妹，自家雙手擎起來。主耶穌个愛恁大，佢死，佢在十字架，佢翻生，佢為了自家，佢分自家永遠个得救。𠊎相信，聖靈有在自家心中肚，有牽帶自家到永遠永久，有佮自家同在，使到自家每日曉過得勝个日子，來自家得平安快樂。落自家心中肚，自家轉，自家愛祝福分每一隻人得。感謝你，主耶穌上帝，自家相信，自家齊齊來講，阿們。